นมมือนะครับ ขอไหว้สานะครับ พรหมาเอ๋ย พรหมาเอ๋ย ต๋นองค์แอ่นผาบ ต้องแป้นกระดานทอง ธรรมอันใดทะรัดทะร้อง เป๋นกองแห่งนักปราชญ์ผู้ข้า น้อยนาฏขออาราธนาธรรม ธัมมัง ธัมมมุตตมัง ปัจจัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะหัง วันทามิ สิรัสสะ พุทธคุณัง ธัมมคุณัง สังฆคุณัง มังคะละมุตตะมัง เอโส โน สัตถา คะโต โลกานุกัมปัง อุปาทายะ เอโส ภะคะวา อันว่าสัพพัญญูพระพุทธเจ้าต๋นผาเสริฐล้ำเลิศยิ่งกว่าโลกโลกา ต๋นอันได้ฐานะผญาสัพพัญญูตญาณอันจะโผดแก่สัตว์โลกสงสาร ถ้าก็ได้บำเพ็ญบารมีมาได้ 30 ตัน เจ้าก็ตวนเตียวไปมาในสงสาร ถ้าลาต่อเต้าเถิงจาติอันเป๋นพญาเวสสันดร ยังได้หื้อมหาตาน คือได้สละลูกและเมียตังเข้าของราชสัมปัตติเป๋นตาน แผ่นดินดานก็มาสนั่นหวั่นไหวไปมา สมุทรคงคาค่ำเคืองยะเยือกตี้ฟอง กวนหนังหัวปองสยองเก้าเส้นขนปอนลุกแล้ว เจ้าก็หนีออกบวชบำเพ็ญธรรม ในป่าหิมพานต์ กันว่าเสี้ยงอายุแห่งต๋นแล้ว ก็ได้เอาต๋นไปเกิดจั๊นฟ้าเลิศตาวติงสา ตี้นั้นเตวบุตรเตวดาอินทาพรหมยมราชตังหลาย อันตั้งอยู่หมื่นโลกจักรวาล ก็มาผสมจุมนุมกั๋น อันมี ท้าวมหาพรหมเป๋นเก๊าเป๋นประธาน ก็ปากั๋นเข้าไปสู่เสโตวิมานปราสาทแห่งมหาปุริสะเจ้า แล้วปากั๋นไหว้นบคบยาม ก็กล่าวกำราธนาว่าดังนี้ สัพพันติสังวิทธาปารมิโย อเสสะโต ทานาตาเนนะ อัตตาโน สัมโพธิปาปุณาติสันติ มหาสัมปุริสะเจ้า ต๋นมีเปียรมากนัก ส่วนตานะปารมีธรรม 30 ตัน ก็ได้บำเพ็ญแล้วอันนึ่ง เจ้าคงจะใคร่หื้อได้ เป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม โภคะตังหลายขออาราธนา ลงเมื่อเกิดโลกไตรสงสาร ได้ปกเป่าก๋านบอกเล่า หื้อสัตว์โลกหนุ่มเฒ่าได้ตื่นมาดูดกิ๋น ยังน้ำใจ๋ใค่หื้อจื้นบ่ฮู้แก่เฒ่าชรา คือว่ามหาอมตะเนรปาน ขอเจ้ากูลงเมื่อเกิดเมืองคนนั้นเต๊อะ ตี้นั้นมหาสัมปุริสะเจ้า ก็พิจารณาเล่าเล็งญาณยังอาก๋านต่างๆ นานา ตี้อันจักลงมาเกิดว่าจักผะเสริฐเปียงใด มีต๋นว่าสัมปันติสมฤทธิเป๋นดี มีเข้าของเงินคำคนตังหลาย บ่ฮู้ผิดฮู้เถียงกั๋น ผิดจากเวรกรรมตังห้า อันนึ่งจุมปุตติก็มี ยังปนล่างถังตกลงมาจุ่มเย็น บ้านเมืองจ๋ำเริญไปด้วยข้าวน้ำโภชนะอาหาร บ้านเมืองน้อยใหญ่ก็หากเต๋มไปด้วยคนและแม่ไก่ละเติงกั๋นได้ อันนึ่งก็เล็งดู ยังข้าคนป้อแม่แห่งต๋นอันจักลงมาเกิดนั้นว่าจักมัวละมวลดี แล้วก็ไปด้วยสัมมาทิฏฐิประก๋านนึ่ง อายุแห่งคนตังหลาย หากว่ายืนยาวตั้ง 100 ปี๋ เถิง 100,000 ปี๋ ดังอั้นพระพุทธเจ้าก็บ่ลงมาเกิดเตื้อแล ก็ด้วยเหตุใดนั้นจา ผู้มีผญาเปิงฮู้ดังนี้เต๊อะ ในเมื่อคนมีอายุยืนยาว ปาปกรรมแห่งคนตังหลายมีแน่นหนา แม้นว่าฮู้สัจธรรมตังสี่ประก๋านแจ้งนัก เขาก็บ่สลดสังเวชใจ๋เต้ามัวเมา อยู่กามกิเลสตัณหา เหตุว่าชราพยาธิมรณา บ่ปรากฏแก่คนตังหลายเตื้อ เปื้ออั้นแล แม้นว่าพระพุทธเจ้าจักสำแดง ยังอริยสัจธรรมตังสี่ดังอั้น เขาก็บ่เข้าใจ๋ สงสัยว่าอันใดเป๋นอนิจจัง อันใดเป๋นตุ๊กขัง อันใดเป๋นอนัตตานั้นจา เหตุว่าอายุเขายืนยาว บ่ฮู้แก่เฒ่าชรา ตุ๊กขังก็บ่ปรากฏแก่เขาสักเตื้อ เปื้ออั้นแล เหตุดังอั้นพระพุทธเจ้าจักลงมาเกิด จึงเล็งดูยังอาก๋านต่างๆ แล และได้เล็งดูยังแม่แห่งต๋น กันว่าลงมาเอาปฏิสนธิก๋ำเนิดได้ 10 เดือน บัวละมวลแล้ว กันว่าได้ประสูติออกมาได้ 7 วัน ผู้เป๋นแม่แห่งต๋นก็จักต๋ายไปดังอั้นหั้นแล พระพุทธเจ้าก็ได้ฮู้อาก๋านแม่ต๋นแล้ว ได้ฮู้สภาวะแห่งคนตังหลายดังนี้แล้ว เห ดังอั้นจึงจักลงมา เอาก๋ำเนิดเป๋นพระสัมมาสัมพุทธเจ้า และกันว่าพิจารณา ได้ฮู้ยังอาก๋านต่างๆ ดังนี้แล้ว จึงฮับกำปฏิญาณ แห่งเตปะไทยตังหลายหั้นแล ตี้นั้นเตปะไทยตังหลายฮู้ว่าเจ้าฮับกำราธนา แล้วก็ปากั๋นอำลาคืนสู่ยังตี้อยู่ใผมันก็มีแล ณ ตี้นั้นมหาสัตว์เจ้า ก็จุติจากจั๊นฟ้าลงมาสู่โลกหล้าเมืองคน เอาปฏิสนธิก๋ำเนิดในต๊องนางผู้ประเสริฐสรีมหามายา อัปปะเทวีแห่งพญาสรีสุทโธทนะมหาราชาก็มีวันนั้นแล สาเทวี อันว่านางสรีมหามายาน้อยนาฏได้ฝันประหลาดว่ายัง ได้หันยังจ๊างเผือกแก้วกั๋น นางได้ตะลงกำพร้าแล้วได้ 10 เดือน ก็ได้ประสูติปุตตาในพนาป่าใหญ่ลุมพินี ในวันวิสาขมาส หากว่าเป๋นวันพุธเพ็ง 15 ค่ำแล ยามเมื่อมหาสัตว์เจ้าเกิดนั้น ก็มีเตวบุตรเตวดาอินทาพรหมยมราชตังหลาย ก็มาไหว้นบคบยำปู๋จาเฝ้าฮักษาอยู่เฝ้าขาด ตี้นั้นพญาสรีสุทโธทนะผู้เป๋นป้อก็หื้อหมอโหราจารย์ ใส่จื้อนามขานมหาสัตว์เจ้าว่าสิทธัตถะกุมารก็มีหั้นแล ลำดับนั้นไป ไปหน้านับอ่านว่าได้ 7 วัน นางสรีมหามายาอันเป๋นมารดาก็ได้เข้าสู่มรณะ กันว่าหน่อพุทธาธิปไตยมีอายุได้ 16 ปี๋ ก็ได้เสวยราชสมบัติเป๋นพญา และได้อุสราชาภิเษกกับนางยโสธราก็มีหั้นแล เอกาทิวาสัง ยังมีในวันนึ่ง ไสราตรีไหว้สิทธัตถะกุมาร เสด็จไปสู่สวนอุทยานดอกไม้ ก็หันไปใส่เตวทูตตังสี่อันมีอยู่ต๋ามตี้ต๋ามเตียว คือคนแก่คนเจ็บคนต๋ายและนักบวช กันว่ามาสู่ยังตี้อยู่แห่งต๋นแล้ว กันว่ากลางคืน มาสู่รอดก็เกิดใจ๋ตอดไปมาพิจารณาถ้วนถี่ ก็หันแม่นตี้ต๋ามธรรม ว่าคนเกิดมามีตุ๊กข์ไม่เดือดเป๋นไหม้ เกิดแก่เจ็บต๋ายพลัดพรากบ่ป๊นจากสงสาร พระตะลงญาณบุญใหญ่ก็สมาหันใส่นางนาฏสลมอันนอนผาลมหลับอยู่บ่อาจลุกทิ้งต๋น มีอาก๋านต่างๆ นานา ก็มีความสังเวชใจ๋พิจารณาไปถ้วนถี่ก็หัน ว่าเป๋นตี้ของตุ๊กข์ตังมวล ก็หันสมควรตี้จะออกไปบวชบำเพ็ญธรรม จึงไขกำกับสันนางอำมาตย์ว่า หื้อได้นางมากั านกังกา แล้วก็ผ่านโลกว่าจักไปบวชนั้นแล อัฏฐรัตติยากังกัง คืนนั้นมารอดนางน้อยยอดยโสธรา ก็ได้ผะสูติปุตตาหนอดเนา มหาสัมปุริสะเจ้าก็คะนิงใจ๋ ว่ากูจักเข้าไปดูยังลูกกูตี้กาว่าบ่ดีดังอั้นกิริยา อันว่ากูไปหันยังลูกน้อยแลนางยอดสร้อยยโสธรา ก็เต้าเอาเจื้อกมาผูกคอ ดังเอาปอกมาผูกศอก ดังเอาดอกมาสุบตี๋น กิริยาอันจักไปบวชนั้นก็หากว่ายากนักหนา อุปมาดังราหูมากั้งบังบนพระจันทร์ อันแจ้งไปทั่วโลกา และจักมืดไปแล อุปมา ก็เป๋นดังอั้นจะแล กันว่ารัตติยาคนลุงเจ้าก็มุ่งขึ้นขี่ม้าตั๋ว อาจมีสันนะอามาตย์ตวยไป เถิงน้ำใสแม่กว้าง มีจื้ออ้างว่าอนุมานาติ ก็ปงพระโมลี ถือผนวดเป๋นฤๅษีอยู่ป่าอรัญญา ในวันอาสาฬหปุณณมีก็มีหั้นแล อันนึ่งมหาสัตว์เจ้าก็ได้ฝันว่ามีหนอนหัวดำเป๋นหมู่มาไต่ตี๋นอยู่ยะยะ ฝันว่ามีนกหาบผาบบินมา ยังติสาตังสี่มาอยู่ตี้จิ่มใก้ นบน้อมไหว้แล้วก็กลับก๋ายเป๋นข้าวไป เจ้าก็คะนิงใน กึ๊ดลอดเถิงกำฝันว่ากูมาบวชนี้จักได้เป๋นพระแต๊หรือบ่แต๊นั้นจา ตี้นั้นมหาสัตว์เจ้าก็ได้บำเพ็ญยังตุกรกิริยาได้ 6 วัสสา และยามนั้นนางสุจาตา ได้นำเอาข้าวมัทุปายาสมาถวายเป๋นตานในวันออก 15 ค่ำเดือนวิสาขะ เจ้าก็ได้ฉันข้าวมัทุปายาสแล้วก็สัจจะอธิษฐานลอยทะไหลข้าม ลงสู่น้ำเนรัญชรา ว่ากูมาบำเพ็ญออกบวชถือผนวดปางนี้ กันว่าจักได้เป๋นพระพุทธเจ้าแต๊ดังอั้น อันว่าทะไหลข้ามใบนี้ จงไหลขึ้นไปต๋ามกระแสน้ำแด่เต๊อะ ว่าอั้นแล้วก็เอาทะไหลข้ามใบนั้นลอยลงไปในแม่น้ำเนรัญชรา ทะไหลข้ามอันนั้นนาก็ไหลทวนคืนน้ำไปหั้นแล อันในกาละนั้นเล่า มหาสัตว์เจ้าก็หากได้ฮู้แล้วว่าต๋นจักได้เป๋นพระพุทธเจ้าแต๊ดังอั้น เจ้าก็เสด็จไปสู่ยังตี้อยู่ต้นไม้สะหลีมหาโพธิ์อันมีกิ่งก้านสาขา อันงามมากนัก เจ้าก็เข้าไปนั่งปืนร่มไม้นั้นแล ตี้นั้นเตวบุตรเตวดา อินทร์พรหมยมนาคคุดนาคกุมภ์ กันตัพพะยักขะตังหลายก็นำเอายังดอกไม้กันทะ ญามหาศาลเจ้ามากนัก ตี้นั้นยังมีพราหมณ์ผู้นึ่ง จื้อว่าโสตถิยาพราหมณ์ ก็ได้นำเอากาเผียวแปดกำมือมาไถ่เป๋นตาน พระต๋านลงยานก็ฮับเอากาเผียวแล้ว เอา นั่งก็ได้ไก๋เกิดเป๋นแต้นแก้วสูงได้ 8 ศอก ออกมาละมหาสัตว์เจ้า แล้วมหาสัตว์เจ้าก็นั่งไปหน้าไปหนวันออกเจ้าก็มา พิจารณาเถิงพระเจ้าเวทัฏฐายะ อันเป๋นโบราณจารีตแห่งพระพุทธเจ้า อันจักมาตรัสโตเป๋นพระสัมมาสัมพุทธเจ้ามาแต่ก่อนก็มีหั้นแล ตัสมิง คะเน ในขณะนั้นนา ยังมีเสนามารบ่าใบ้คนนึ่ง มันอยู่บนอากาศ กันมันหันมหาสัตว์เจ้าออกมาบวช มันก็ไม่โกรธเคืองเข็ญ ก็ไปว่าตี้เอิ้นกล่าวว่า ดูราเจ้าสิทธัตถะ ผู้แม้นตันอย่าได้ไปบวชเต๊อะ แถม 7 วันไปหน้า เจ้าก็จักได้เป๋นเจ้าฟ้าจักรวรรดิราชแล้วแล เมื่อนั้นมหาสัตว์เจ้า ก็บ่ฮับเอากำมันนั้นสักอัน กล่าวว่ายินดีซึ่งอันจักไปบวชอยู่สิ่งเดียวแล ส่วนพญามารผู้ใจ๋บาปนั้น มันก็ไปตวยต๋ามมหาสัตว์เจ้าอยู่หั้น ใจ๊ใจ๋ เมื่อมหาสัตว์เจ้า กระทำเปียรได้ 6 วัสสา เสนามารมันอยู่เฝ้าเมินนาน ก็เบื่อหน่ายก็หนีคืนสู่ยังตี้อยู่ของมันก็มีหั้นแล กันว่าพญามารหนีไปบ่นานเต้าใด มันก็มีใจ๋ลำงามลำเปิงเถิงมหาสัตว์เจ้าว่า สิทธัตถะกุมารหนีไปบวชว่าหื้อได้เป๋นยังพระพุทธเจ้า วันนั้นกูก็ไปตวยต๋ามได้ 6 วัสสานานัก ก็เบื่อหน่ายก็บ่ได้ทันนัดพญาสักเตื้อแล บัดนี้ก็จักเป๋นสันใดจา กันมันขานิ่งใจ๋สันนั้นแล้ว จึงรีบมาหายังพระพุทธเจ้า กันมันดูก็หันยังมหาสัตว์เจ้าถนัดโหนแล้ว นั่งอยู่เหนือแต้นแก้วบัลลังก์ก๋าน เสนามารก็กล่าวว่า ดูกราสิทธัตถะ อันว่าแต้นแก้วอันนี้ก็หากว่าบ่ใจ้เป๋นของมีวิเศษแต่อันใด ต้านจงหนีไปเร็วปลันรีบเต๊อะ ต้านบ่ควรล่วงอำนาจแห่งตนผู้ใดแล อันว่าแต้นแก้วอันนี้นา ก็หากควรแก่พระญาเจ้าผู้ตนเดียว ต้านอย่ามานั่งอยู่เต๊อะ ตี้นั้นมหาสัตว์เจ้าก็บ่ปากบ่จา เต้านั่งอยู่ต๋ามปกติหั้นแล ตี้นั้นเสนามารผู้ใจ๋บาปไปก็ยิงขดไม้โกธา มันก็สัญญาเป่าร้องสนั่นก้องดินดานว่า เถิงเสนามารมวลหมู่เข้ามาสู่จุมนุมกั๋น อาวุธไพร่มันเครื่องข้าอันควรเปิดสังปึงกว่ามากนัก พญามารนำนาเส าดน้ำมีขอบฟ้าจักรวาลเป๋นแดน ปายบนก่อนใก้เข้าแสนปาย ต่างก็ไม้จักไฟลบหาบเก๋ณฑ์ขนาบ เอาแต้นแก้วบัลลังก์ก๋าน แห่งพระกาลงยังตี้ไว้หั้นแล ยามนั้นเตวบุตรเตวดาตังหลาย ก็ได้ฮับความเดือดร้อนมากนัก ก็เต้าว่ามีแต่มหาสัตว์เจ้าต๋นเดียว อันจักมาโผดได้ผาบมารตังหลายหั้นแล สัพเพ ยักขา กุมภัณฑะ ภูตา มาเต ตถา ในกาละนั้นเสนามารตังหลาย ก็ปากั๋นเนรมิตหื้อมีรูปอันพังลายควรอันเปิงกั๋วมากนัก มือถือหอกดาบหน้าไม้ปืนไฟ และกงธนูปากั๋นโห่ร้องสนั่นก้องดินดาน จุหมู่มารมากเต้าก็มาแวดล้อมมหาสัตว์เจ้า เปื้อจะกระตำไล่มีประก๋านต่างๆ นานา อันว่าศัสตราอาวุธตังหลาย ก็บ่อาจมาก้ำก๋ายถูกต้องมหาสัตว์เจ้าได้สักอันแล มาราธิปติ ตี้นั้นพญามาร ก็ขึ้นขี่จ๊างข้าตั๋วใหญ่ อันมีจื้อว่าติรันโดเมขลา อันสูงได้ 640 โยจนะ มันก็ยืนอยู่เหนือคอจ๊างตั๋วพญามาร สูงได้ 3,000 วาแล้ว เนรมิตหื้อมีมือได้ปัน มือถืออาวุธเครื่องฆ่าพร้อมอยู่อันอั้น แล้วก็เข้ามาสู่ยังตี้อยู่มหาสัตว์เจ้า เปื้อความหมายจักกระตำได้หั้นแล ตัง โข ปัณฑะมารานัง อัสสะมันตันโต อุปะริ อังหะตัง มาระมุเข อันว่าเครื่องฆ่าอาวุธตังหลาย อันพญามารหากปุ้งสัตว์เข้ามานั้น หมายจักหื้อถูกพระพุทธเจ้าดังอั้น ก็สังกับก๋ายเป๋นดอกไม้มาปู๋จาพระพุทธเจ้าเสี้ยงแล ส่วนว่าพญามารกับตังปริวารตังหลาย อันญาติยายล้อมอยู่ได้เล็งหันพระพุทธเจ้านั่งอยู่ก๋างดอกบัว มีกงจักรแวดล้อมอุปมาเป๋นดั่งราชสีห์ตั๋วอาจ พระพุทธเจ้าก็บ่ได้เข่งขาม ยังเสนามารสักอันหั้นแล ตี้นั้นพระพุทธเจ้าก็คะนิงในใจ๋ ว่าผิว่ากูมาบวชแล้วได้เป๋นพระพุทธเจ้าสันนี้ ก็ด้วยปารมีแต่ก่อนปางหลัง กูก็บ่ขาดเสียยังปารมี 30 ตัน และปางเมื่อก่อนก็ได้เป๋น ยังพญาเวสสันดร ก็ได้หื้อมหาตานอันใหญ่ คือว่าได้หื้อลูกเมียเป๋นตาน ก็ได้ปกเป่าเตือนเตวบุตรเตวดาอินตาพรหมังอนุโมทนา ญาตินาหมายตานวันนั้นแต่ดีหลี บัดนี้จงมาเป๋นสักขีพยาน หื้อแก่เฮาแด่เต๊อะ อันว่าแต้งแก้วนี้ก็บ่ได้มาผาบแป๊ผจญ ยังปุคคละผู้ใดผู้ นึ่งก็บ่มีแล แต้นแก้วอันนี้หากเกิดมา ด้วยบุญสมภารแห่งเฮาแต๊แล ในเมื่อพระพุทธเจ้าลำเปิงดูอยู่สันนั้น ส่วนว่าแผ่นดินก็ปรากฏเป๋นดุจจันทร์ ดังมีวิญญาณบ่ปอนานั้น จะก็มีนางหนุ่มนาผู้นึ่งมีรูปอันงาม ก็หากว่าบุกบุญออกแผ่นดินมาแล้ว นางผู้นั้นก็กล่าวว่าดังนี้ ดูกรา เจ้าต๋นมีบุญสมภารมากนัก อันว่าน้ำหยาดอันเจ้าได้หื้อตานวัตถุใดก็ดี ย่อมจักตกมาถูกหัวข้าตกเมื่อแต๊ดีหลี ผิดแล้วว่าเจ้าใค่ฮู้ดังอั้น ข้าก็จักสำแดงหื้อลูกแลหันจะแล ว่าอั้นนางธรณี ก็สะบัดมิยังมวยผมแห่งต๋นดังอั้น ตถา ในกาละนั้นอัศจรรย์ ก็เกิดมีมากนัก คือว่าตี้ป๋ายผมนางนั้นก็มีน้ำไหลออกมามากนัก เป๋นดังแม่น้ำคงคากว้างใหญ่ มีหินก้อนใจ๋สามาน เต้าภูดอยก็กิ่งมาต๋ามน้ำ ขจัดป๊อดหมู่มารตังหลาย หื้อได้เต้าลมคงหายต๋ายไปเสี้ยงแล ส่วนว่าจังไรยามารตั๋วนั้นก็ต๋ายนาสวินอยู่หั้นแล ตี้นั้นพญามาร ผู้มีจิตใจ๋บาปก็สันทะถาบกลัวต๋ายมากนัก ก็มานบน้อมไหว้พระพุทธเจ้า มันก็กล่าวว่า นะโม เต ปุริสะสะยะ นะโม ปุริสะสุตตะมัง เตวะกัสสะมิง นันทิเต ปุตติ ปุคคะเล ตุวะ สันทะตวัง มาลา หิ โพมะนิตวัง อนุสสะเย สะโย ติ นันทิเล สิตะ จิตติ โพธิสัตโต ปัสสะยันติ ดังนี้ว่า ข้าแต่เจ้าผู้ต๋นมีบุญสมภารอันมากนัก เจ้าก็ได้ตรัสฮู้เป๋นครูแก่โลกสงสาร ป๊นกิเลสมารอันหยาบจ๊าตังมวล มีต้นว่ากิเลสมาร ขันธมาร สังขารมาร เตวบุตรมาร เตวดามาร มัจจุราชมาร สัพพมารตังมวล เจ้าก็ผ่าแปงแล้วดีหลี เจ้าก็ได้ข้ามล่วงป๊นแม่น้ำอันใหญ่ มีต้นว่ากามาโล โอคะ ทิฏฐิ โอคะขัง อวิชชา โอคะตังหลายเสี้ยงอยู่อันอั้นแล แล้วพญามารตังหลาย พร้อมกับด้วยบริวารเสนาอำมาตย์ ก็ปากั๋นไหว้นบพบยังพระพุทธเจ้า แล้วก็จะอำลา คืนสู่ยังตี้อยู่ใผมันก็มีหั้นแลนา ตัสมิง ขะเณ ในขณะนั้นเล่ากั๋นว่า พญามารบาปเจ้าหนีไปแล้วดังอั้น รังสิโย อันว่ารัศมีแห่งพระพุทธเจ้าก็รุ่งเรืองงามมากนัก เป๋นดั่งผงจับแก้ว มีวรรณะแดงงามไปทั่วโลกใต้เมืองคน ลอดไปบนขอบฟ้าจักรวาลไปจุติก็มีวันนั้นแล ตี้นั้นเตวบุตรเตวดา อินตาพรหมตังหลายก็ปกกล่าวเตือนกั๋นมวลหมู่ หื้อเข้ามาสู่พระสถาน เอาของปู๋จามีต้นว่าจ้อตุงดอกไม้ของหอม น้ำมันติ๊บน้อมนำมาสักการะปู๋จามหาสัตว์เจ้า แล้วก็กล่าวพร้อมกั๋นว่า จยมังคละ จโยมังลังหัง โหติ ปุทธกายัง สวัสดี จโย บัดนี้มหาสัมปุริสะเจ้าก็ได้ผาบแป๊แล้วยังหมู่มาร สัพพะมารตังมวลหมู่ก็ไปกั๋นแก่พระพุทธเจ้าแล้วแล ตี้นั้นเท้ามหาพรหม ก็ถือเอาสัตว์มากังพระพุทธเจ้า อินตาเตวดาตังหลาย ก็ปากั๋นเป่าฮ้อยสังและดีดพิณปู๋จาคุณพระพุทธเจ้าก็มีหั้นแล บ่เต้าแต่นั้น เท้าจตุโลกบาลตังสี่ก็ถือเอาดาบสะหลีสัญชัยเฝ้าอยู่ทิศตังสี่แล้ว เตวดาตังหลาย อันอยู่หมื่นโลกจักรวาลโลกธาตุตังมวลก็จักจวนกั๋นมาจุมนุมเล่นมโหรสพ ดุริยานนทีต่างๆ นานา ตั้งแต่ปื๊นหาดหลาบเถิงพรหมโลกปู๊นอยู่บ่ขาดสายก็มีวันนั้นแล ในเมื่อพระพุทธเจ้าผาบแป๊แล้วยังหมู่มารพระตรงญาณ ก็เกิดความฮู้ยังปุพเพนิวาสานุสติญาณะ คือว่าจะไปยังพญา ฮู้ยังจาติอันได้เกิดมานั้น ถัดนั้นไปในบัดสิมยามก็ได้ฮู้แล้วตั้งแต่แรกเกิดตราบต่อเต้าเถิง ได้แท่งแก้วและขันธ์พญาอันเป๋นตี้สุดตี้ซ้อย และได้ปงลงพญา ในกาลปัจจยาตังหลายได้ 16 เป๋นอาจิณแห่งพระพุทธเจ้าตังหลายนั้นแล ได้ระนึกอนุโลมมีต้นว่า อวิชชา จรา มรณะ ได้ล้ำเปิงหัน ยังปฏิจจสมุปปาทอยู่ตี้นึ่ง บ่พับต๋าเสี้ยง 7 วัน ตี้นั้นจึงได้จื้อว่า อนิมิตตเจดีย์ เป๋นสันตะหาถ้วนสองแล เมื่อนั้นพระพุทธเจ้าก็มาเตียวจงกรมแก้วก๋ายจักรวาลได้ 7 วัน จื้อว่าสัตตะหาถ้วนสามจะแล กันพระพุทธเจ้าเสด็จออกจากจงกรมแก้วแล้วมาอยู่เฮือน อันเตวดาหากเนรมิตขึ้นแล้วก็มาพิจารณา ยังธรรมปิฎกะตังสาม และได้จื้อว่าสัตตะหาถ้วนสี่แล ตี้นั้นพระพุทธเจ้า ออกจากเฮือนแก้วออกไปสู่ไม้มุจลิน บังเกิดเป๋นฝนเป๋นลมมากนักตี้นั้นนา พญานาคก็มาเลิกปังปานปกงำบังพระพุทธเจ้าตราบเสี้ยง 7 วัน จื้อว่าสัตตหะ ต้วนห้าก็มีแล พระพุทธเจ้าอยู่แทบเก๊าไม้อัจจะปะละนิโคธ จื้อว่าสัตตหะ ต้วนหกก็มีแล ถัดนั้นพระพุทธเจ้า เสด็จไปอยู่ใต้ราชายตนะ คือว่าไม้ม่วงมันได้ 7 วัน จึงได้จื้อว่าสัตตหะ ถ้วนเจ็ดก็มีแล พระพุทธเจ้าได้เถิงสัพพัญญูมาเสี้ยง สัตตหะตังเจ็ดก็ยังว่าบ่ได้สันเขาเต้าเสวย ยังวิมุตติสุขสิ่งเดียวกั๋นว่ามันรอด สัตตหะถ้วนแปดก็มี พญาอินตาเจ้าเอาน้ำส่วยนาและไม้สีฟันมาถวายเป๋นตาน ถัดนั้นไป ก็มีท้าวจตุโลกบาลาตังสี่นำเอาบาตรแก้วสี่ลูกมาถวายเป๋นตาน แล้วก็อธิษฐานบาตรสี่ลูกเป๋นบาตรลูกเดียว ถัดนั้นมีป้อก๊าสองคน ก็ได้เอาข้าวสันตุก้อนสันตุย่อยมาย่อยื่นถวายเป๋นตาน ถัดนั้นพญาอินตา ซ้ำเอาหมากสมอทิพย์มาถวายเป๋นตาน เปื้อจะหื้อสันก่อนเข้าตี้นั้น พระพุทธเจ้า จึงได้สันข้าวอันป้อก๊าตังสองหากนำมาถวายตานก็มีวันนั้นแล โส ภควา พระพุทธเจ้าฮู้ด้วยญาณแห่งตนว่าป้อก๊าตังสองหากว่าตั้งอยู่ในสรณาคม และจึงเอามือลูบผมหัวได้เกศาแปดเส้น จึงเอายื่นหื้อป้อก๊าตังสอง ส่วนว่าป้อก๊าตังสองกั๋นว่าได้เกศา พระพุทธเจ้าก็ไหว้นบพรมยาม แล้วก็จะอำลาคืนสู่ยังตี้อยู่ตน พระพุทธเจ้า ได้เถิงสัพพัญญูแล้วครบถ้วนสัตตหะ 7 วัน ก็ลำเปิงดูธรรมจารีตพระพุทธเจ้า ก็ฮู้ด้วยพระญาณแห่งตนควรไปเตสนาธรรมจักรหื้อแก่อุทกฤๅษี และอาราฤๅษีเต๊อะว่าอั้นแล้ว พระก็ได้ฮู้มาไปลูนว่าเจ้าฤๅษีตังสอง ได้จุติต๋ายไปก่อนแล้ว ดังอั้นพระก็คะนิงใจ๋ควรไปเตสนาธรรม หื้อแก่ปัญจวัคคีย์ตังห้าต๋นเต๊อะ มีอัญญา โกณฑัญญา วัปปะ ภัททิยา มหานามะ อัสสจี นั้นแล กั๋นว่าพระคะนิงใจ๋สันนี้แล้ว พระก็เสด็จไปสู่ประเทศเทพาตังหลาย ตี้นั้นภิกขุตังหลายหันพระพุทธเจ้าเสด็จมาแต่ไก๋ก็ปากั๋นจะใค่ กล่าวอู้กั๋นว่า อาวุโส ดูกราเจ้าเฮาตังหลายเหย หนุ่มเฒ่า อันว่าสมณะโคดมเจ้ากระตำเปียร ว่าจะหื้อได้เถิงสัพพัญญูเจ้าว่าอั้น บัดนี้ลอยว่าได้เถิงยังมรรคผลา อันใดอันนึ่งอันนั้นสักอันก็ย่อมบ่มีแล เหตุนั้นเฮาตังหลาย ก็อย่าว่าไปต๋อนนักเต๊อะ เฮาตังหลายจักได้ฮู้เมื่อไปลูนจันแล อันว่าพระพุทธเจ้า ก็หากได้ฮู้จุเยื่องถ้อยกำจ๋าพระตังหลายกล่าวกิริยาสันนั้น พระเสด็จก็ไปฮอดตี้นั้นนาน ภิกขุเจ้าตังหลายก็ปากั๋นไหว้นบขบยอมแล้วก็จ๋ากำถ้อยว่า ดูราพระเป๋นเจ้าอาวุโส ดูกราเจ้าผู้มีอายุ ภัตตัง อันมักว่าสภาวะอันหาตุ๊กข์และเปียธิบ่ได้ยังมีแก่เจ้าจะนึ่ง ประก๋านนึ่ง อันว่าความเปียรนั้นว่าเจ้าได้บำเพ็ญมานั้นยังบัวละมวลแล้วสันใดนั้นจา สัพพัญญูพระพุทธเจ้าก็กล่าวว่า ดูกราต้านตังหลาย อย่าได้มากล่าวเซิ่งเฮาเต๊อะ บัดนี้เฮาตถาคตะก็หากได้ตรัสผญาเป๋นสัมมาสัมพุทธเจ้า แล้วก็ได้เถิงตี้ประเสริฐกิริยาอันบังเกิดปฏิสนธิอันนี้ เหตุว่าเฮาได้บำเพ็ญมานานมีประมาณว่าสี่อสงไขยไปแสนมหากัปตราบเถิง จาตินี้ก็จักเป๋นปัจฉิมาวิภาคาปังสุดสอยแก่เฮาแล ตี้นั้นพระพุทธเจ้าก็นำเอาสังฆะตังหลายไปสู่ป่าอิสิปตนมิคทายวัน อันมีในเขตปาราณสี พระพุทธเจ้าสอนสังฆะเจ้าตังหลาย เถิงเว้นจากบาปกรรมได้ไปสู่นิพพานเป๋นอมตะ รมณียะยิ่งนัก นับเสียยังทุกข์โต้ษตังมวล ได้จื้อว่านิโรธสัจจะ อันประกอบด้วยมรรคผลและสัจธรรม พระตถาคตะได้ตรัสผู้เป๋นสัพพัญญูอนุตตโร อันบ่ได้เรียนมาก่อนหั้นแล ตี้นั้นสัพพัญญูก็ได้เตสนายังธรรมจักรสูตรลำดับปริวัติ มีอาก๋าน 32 เหมือนจักกวัตตนสูตรเป๋นเสมือนดังรถเกวียนนั้นๆ เหตุใดจื้อว่าธรรมจักร เปื้ออั้นแล ปวัตติเตจะปะนะ ภะคะวะตา ธัมมะจักเก ภุมมา เทวะ มนุสสา เวสุง ภะคะวา อันว่าพระพุทธเจ้า ก็ปวัตติเตสนาหื้อเป๋นไปแล้วยังธรรมจักรอันนี้ ตี้นั้นเทวบุตรเทวดาอินทาพรหม ยมราช ผู้นาคนำปรมัยในส่วนภิกขุสังฆาตังหลาย มีอัญญาโกณฑัญญะเป๋นประธาน ก็มีใจ๋บานจมจื้นอัญจุลีสาธุการ มีกึกก้องยามนั้นบ่เต้าแต่นั้นนาน แผ่นดินอันหนาสังขยาได้ 240,000 โยชน์ อันกะนานา ก็ร้องสนั่นหวั่นไหวไปมา เขาสิเนโรรุราชมหาสมุทรสาคร ก็คำเขือบเยือกตี้ฟองมากนัก อันว่าโลกธาตุตังมวล ก็สนั่นไปรอดตุ๊กกำตุ๊กไป มีรัศมีแจ้งส่องรุ่งเรืองไปทั่วโลกา เสียงไขว้ก็มียามนั้นแล แม้อินทาเทวดาตังหลาย กันว่าฟังธรรมเตสนา ก็ปากั๋นเถิงธรรมวิเศษ มีประเภทว่าโสตา สกิทาคา อนาคา ต๋ามบุญสมภารแห่งตน อันได้หอบยับมาแต่ก่อน ประมาณว่าได้ 18 โกฏิ ก็มีวันนั้นแล โอนโกณฑัญญะเถระเจ้า ได้ฟังธรรมแล้วในเดือนอาสาฬหะ เพ็งก็ได้หันธรรมวิเศษบรรลุเป๋นอรหันตาก่อนหมู่ ถัดนั้นรอด 1 ค่ำ พระภัตติยะวัปปะก็บรรลุเป๋นอรหันตา ถัดนั้นมามหานามะอัสสชิเถรก็ได้เถิงอรหันตา คือจื้อว่าปัญจวัคคีย์ตังห้าเป๋นภิกขุเจ้า ได้ปรากฏก่อนหมู่หั้นแล พระพุทธเจ้าเตสนาธรรมจักรหากอยู่จ๋ำพรรษา ในป่าอิสิปตนมิกันตายวัน ถลากเสียงฤดูฝน ก็จะหลีกไปสั่งสอนประกาศธรรมแก่จาวโลก ก็มีด้วยประก๋านดังกล่าวมานี้แลนา โสตุจนะสัปปุริสะตังหลายได้ฟังธรรมเตสนา หลวงจื้อว่าปฐมสัมโพธิกถา อันพระพุทธเจ้าโคตมะหากได้บำเพ็งมา เป๋นตี้สุดตี้ซอย ถลากได้ถลัดผญาสัพพัญญูตญาณ ก็มีประก๋านดังนี้แลนา ต้านตังหลายฟังแล้วจงจ๋ำไว้ในมโนทานวิถีจิตนำไป พิจารณากระทำบำเพ็งเปียรมาดังนี้ ปฏิบัติต๋ามไปใจ๋ๆ ก็จะได้เถิง สุขสามประก๋าน มีนิพพานเป๋นตี้แล้ว บ่อยากจะแล ปุคคละผู้ใดมีใจ๋ใสศรัทธา ได้สร้างแต้มเขียนด้วยตนเอง จ้างเปิ้นเขียนก็ดี นำมาฟังก็ดี ถวายเป๋นตานไว้ภายหน้าก็ดี อุทิศส่วนบุญไปหาผู้ต๋ายภายหน้าก็ดี จะมีอานิสงส์กว้างขวางมากนัก กันว่าต๋ายจากโลกบ้านเมืองคน ก็จักได้เอาตนไปเกิดตี้ผาเสริฐเกษมศรี ได้สุขสวัสดีจื้นจ้อย บ่ตกต่ำต้อยอันใดแลนา มูลศรัทธา อันนั่งอยู่ฟังธรรมพระพุทธเจ้า จงเตี้ยงเต้าตี้ข้า ฝูงโลกาอย่ามาไกล ขอถอยไล่จังไรต่างมารภัยอุบาทว์ อย่ามาปาดในตน สัพพะกังวลหลายหลาก จงได้คลายจากตี้ไกล สวัสดีเตี้ยงเต้าจุหนุ่มเฒ่าใหญ่ยิ่ง ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุยังปฐมสัมโพธิกถา ก็บังคมสมเร็จเสด็จ หันทะมะยัง สาธุการัง กะโรมาเส สาธุ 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 ต่อไปเชิญคุณแม่ครับ คุณแม่อำพันธ์ คำพันธ์นะครับ มาถวายองค์เทศน์ครับ ขอเรียนเชิญเลยครับ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา กัมมะกัมภา ธะนา เจโต แห่งต้านเจ้าสมณะศรัทธา มูลศรัทธา ได้ปู๋จาธรรมเตสนาดวงจื้อว่าปฐมสัมโพธิกถา เปื้อเสกสร้างย้อมยศ ยังองค์พระธาตุเจ้าเจติยะองค์ใหม่อันนี้ดังอั้นก็ดี กัมมะกัมภา ธะนา ผาถนาจะขอแผ่ผายไปจุจอดต่อเถิง เตวบุตรเตวดา ปิตามารดา ป้อเกิดแม่เกิด เจ้ากรรมนายเวร สัพพะหมู่สัตตาตังหลาย จุ่งได้มาปัตตานุโมทนา หื้อสำเร็จเป๋นปัตตานุโมทนาใหม่ กัมมะกัมภา ธะนา เจ้าสมณะศรัทธา มูลศรัทธา มีด้วยประก๋านสันใด จุ่งได้ฟังอุดมสมสาระมักใฝ่จุอย่างจุประก๋าน นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี เต อัฏฐะรัฏฐา สุขิตา วิรุฬหา พุทธัสสาสะเน อะโรคา สุขิตา โหถะ สหะ สัพเพหิ ญาติภิ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ